ថ្ងៃលោកឥឡូវខ្ញុំអាចសាកសួរបានទេខ្ញុំឆ្ងល់នៅក្នុងរឿងនេះខ្ញុំអាចសាកសួរបានថ្មបើកការសាកសួរមើលថ្មទស្សនៈនៅសល់ថ្មច្រើនដែរពាក់កដាលខ្ញុំអាចសាកសួរបានខ្ញុំថ្មឈប់និយាយអ្វីដែលថ្មចង់និយាយឲ្យខ្ញុំសួរបានថ្ងៃយាយកូនណាស្រាប់និមន្តលោកមកទេសបាន20ម៉ឺនលោកថាមិនគ្រប់ទិញសម្បត្តិយន្តហោះដល់ស្អែកឡើងទៅមុនលោកលោកថារវល់ហ្នឹងហើយល្អហើយខ្ញុំបើអាត្មាវិញបានដឹងអញ្ចឹងមិនមុនទេលោកកូនណាថ្វាយមកមុនចាស់យប់ហើយមិនទាន់សឹងទេអស់កម្លាំងអត់អីទេខ្ញុំអត់អស់កម្លាំងទេគ្រាន់តែនិយាយមានហត់ទេខ្ញុំគេធ្វើការនឹងហត់ផងអាត្មាធ្លាប់និយាយច្រើនអត់ហត់ទេធ្លាប់បង្រៀនលោកច្រើនដែរបង្រៀនលោកមួយថ្ងៃ4ដងជួនកាលមួយថ្ងៃ4ដងម្ដង2ម៉ោងមួយថ្ងៃ4ដងម៉ានម៉ោងព្រឹកម្ដងពីថ្ងៃម្ដងល្ងាចម្ដងយប់ជ្រៅម្ដងមួយថ្ងៃ4ម៉ោងហើយមួយថ្ងៃម្ដង2ម៉ោងពី4ដង8ម៉ោងហើយនៅអាក្រៅក្រៅទៀតអាសម្ដែងធွာតាមក្រៅក្រៅទៀតដល់ពេលធ្លាប់និយាយច្រើនអត់ហត់កុំតែឈឺក្កែះក៏ឈឺក្កែះហន់ដល់ពេលអត់ឈឺក្កែះស្រួលខ្ញុំមកវឹកនេះបានធូរបន្តិចដោយសារមានថ្នាំគេឆាន់ទៅចេះតែរឿងសាំងបានឃើញខ្ញុំឃើញមកអាត្មាហើមខ្ញុំក៏ថាធាត់ជាងមុនធាត់ស្អីអាត្មាហើមមុខហើយវារឿងបាត់ឈឺក្កែះហ្នឹងទៅដល់ពេលយ៉ាងខ្ញុំមានកម្លាំងបន្តិចញ៉ៃមិនហត់បើញ៉ៃមួយញោមអត់សូវហត់ទេខ្ញុំញ៉ៃមួយញោមអញ្ចឹងដែរញោមធ្លាប់មានការស្ដាប់ពីនេះពីនោះមកច្រើនអញ្ចឹងមានការដេញដោលថាសួរទៅហត់ទេប៉ុន្តែឲ្យសម្ដែងធွာមួយយាយយាយខ្ញុំគ្រាន់តែឃើញមុខគាត់ហ្នឹងចង់ដាច់ខ្យល់បាត់មិនដឹងត្រូវនិយាយអីខ្ញុំបើនិយាយធំមួយញោមចេះតែនិយាយចេញមានរឿងត្រូវនិយាយច្រើនណាញោមសួរគេចេះតែនិយាយបានហើយចេះតែយល់ប៉ិនបើទៅជាមួយយាយយាយពេលខ្លះអង្គុយគិតអញត្រូវនិយាយធំអីនេះអញ្ចឹងមែនខ្ញុំគេនិមន្តទៅសម្ដែងធំតិចទៀតទៅសម្ដែងធំអញនិយាយវាអីចេះដូចមិនដឹងចាប់ត្រង់ណានិយាយដូចមិនដឹងជាដាក់ស្អីគាត់យល់គាត់តែឡើងលើក្រែទៅមើលទៅមុខគាត់ហ្នឹងតាំងត្រង់មែនហ្នឹងនិយាយពីអីទៅមុនទេដាក់តាណាក៏មិនកើតដាក់តាណាក៏មិនកើតអាសម្ដែងធွာចឹងមិនយូរទេខ្ញុំតែ3-4ក្រោយចង់ដាច់ខ្យល់ងាប់វាមិនដឹងនិយាយអីពួកគាត់វាយ៉ាប់ទៅហើយជួនកាលសម្ដែងធွာសួរខ្ញុំស្ដាប់លើអត់ស្ដាប់យល់ដែរបើមិនយល់ម្ដងទៀតបើមិនយល់ទេសារថ្មីណាសួរផងអីផងតរោះបានចប់មកក្រែនោះគាត់សារធុកបានតិចទៅគាត់ថាយល់ខ្លះទៅតែប៉ុណ្ណោះតាំងត្រង់តែបើសម្ដែងមួយញោមយត់អីពួកញោមមានការចេះដឹងខ្លះដែរចឹងដល់ពេលចឹងស្រួលនិយាយគ្នាអ្វីណាដែលយើងចង់និយាយយើងនិយាយទៅបានធូរប៉ាន់វាប៉ះមួយយាយយាយចង់ដាច់ផ្ងាខ្ញុំកូនចាស់ធ្វើកសិនធ្វើម៉េចអូខ្ញុំចង់សួររឿងកសិនឯងអាថ្មថ្ងៃមុននិយាយពីរឿងការហ្វឹកហាត់សតិចង់និយាយទេខ្ញុំម្នាក់ហ្នឹងគាត់សួរថាគាត់និយាយថាខ្ញុំកាលណាវាមិនសូវចាំហើយអាថ្មធ្លាប់ដឹងធ្លាប់បានហ្វឹកហាត់មកថាបើចង់ចាំខ្ញុំចម្រើនកសិនកសិនហ្នឹងវាមាន4ពណ៌វាមានពណ៌សកសិនពណ៌រុនពណ៌ដូចព្រះអាទិត្យទៅព្រះការពណ៌រុនពណ៌ដីអត់ពណ៌លឿងលឿងណាពណ៌ព្រះអាទិត្យរៀបរះពេលខ្លះអាត្មាចម្រើនដោយព្រះអាទិត្យដែរទៅឈរមើលព្រះអាទិត្យរៀបរះតម្លឹងមើលឈរសលឹងមើលមកសន្ទុះដល់ពេលយើងសលឹងហើយយើងដើរទៅចេញព្រះអាទិត្យនៅក្បាលហ្នឹងមកជាប់ដើរទៅណាឃើញព្រះអាទិត្យបិទភ្នែកក៏ឃើញបើកភ្នែកក៏ឃើញដែរសលឹងទៅណាក៏មានព្រះអាទិត្យនៅជាប់ជាមួយហ្នឹងជាប់ជួនកាលទៅវឹកហាត់ជាមួយនឹងព្រះអាទិត្យហ្នឹងអឺគេហៅថាកសិនពណ៌អរុនហើយនឹងកសិនពណ៌ខៀវក៏បានដែរពណ៌លឿងក៏បានតាមពិតទៅកសិនមានច្រើនខ្ញុំកសិនច្រើនពណ៌ណាបើឥឡូវដែរស្រួលអាត្មាគិតឃើញថាមានតែកសិនពណ៌អរុនទេដែលជាទីនិយមឬកសិនពណ៌សគឺញោមយកកណាត់ពណ៌សហ្នឹងកាត់ប្រផ្ទាំងមកហើយយកប្រទេសឈើប្រទេសក្តាយដែលវាកឡងកឡងខ្ញុំផាយជាមួយចង្អាមមួយចង្អាមកន្លះជុំវិញកឡងដូចផែនដីអញ្ចឹងដូចភូគោលអញ្ចឹងហើយខ្ញុំក៏យកកណាត់ទៅពីសវាឬបាញ់ថ្នាំធ្វើម៉េចឲ្យតែសស្អាតខ្ញុំយកទៅដាក់ត្រង់ជាងចងាយពីមុខខ្ញុំផាយជា2ហັດខ្ញុំដាក់ពីមុខខ្ញុំអញ្ចឹងទៅហើយបិទភ្លើងបិទអីទាំងអស់ទុកតែពលឺល្មមល្មមសម្រាប់ឲ្យខ្ញុំមើលពលឺនឹងឃើញហើយខ្ញុំគួយសឡឹងអញ្ចឹងគួយសឡឹងបរិកម្មវាពេលថាបរិកម្មមែនតែងឯងកសិនមែនតែងអញ្ចឹងឯងចង់និយាយថាព្យាយាមចាំរូបហ្នឹងសឡឹងទៅហើយបាត់ភ្នែកសឡឹងទៅហើយបាត់ភ្នែកព្យាយាមចាំរូបរបស់វា
มันเมินเมื่อมาจุดงี้คือเบอร์ได้สรุปปะมันเมินเมื่อมาจะเฮียงเมื่อคางคางเมื่อจอมกระดาษของแม่เนี่ยคือเมื่อแบบกระดาษปะสำลังแบบกระดาษยมโยเลยสำลังแบบกระดาษโดยโยเมื่อสตรีบอร์ดยังไงบางยังสำลังเธอเคยใดเคยเชิงเคยมุกเคยจวบตรองตะนามุ้ยอันนั้นแค่เมินเมื่อกระดาษไปตอนบางยังเมื่อไปจมง่ายที่คือเมื่อกระดาษมั้งโยเมื่อแบบกระดาษโดยโยเมื่อไปได้ตั้งเมื่อรูปเจ้เมื่อจับรูปเจ้พี่เยี่ยมยังบริการยังคือเมื่อบัดภายในบ่าบัดภายในบ่าตะบงได้บ่าภายในเมื่อสันเมื่อบานอยู่เมื่อบัดบ่าเมื่อบัดบ่าเมื่อบัดบ่าจังเราไปยังบัดใครอยู่ๆตัวจวบยังมั้งจวบนี่มันเนี่ยตัวซอซอต้องตัวเปลือยนั่งแกหาทานี่มันในกระสันต้องไปจับดามจวบแกทำประเดี๋ยวแกทำโอกาสนี่มันตะโบงได้จีโอกาสบริธานี่มันต้องเติบแต่การล้างทำไมทำไมตัวเปลือยกระสันต้องทรมานเมียนติดรองติดรองจนการลดตัวไปเนี่ยจวบบานมาสตูตลอดตัวไปเนี่ยครับโอกาสนี่มันตะโบงได้ปนเอาไปยังเชียร์ยังอยู่อยู่บักหาอยู่ตัววิจิประเดี๋ยวเพียแกนี่มันไปทำประเดี๋ยวเพียแกนี่มันคือสตอจำเนียนะดอตะแมนได้ไงกลายบัดเมียนกระสันได้ดิดอตะแมนแพนบัดลาตะแพนจังบัดแพนนักดอละกระสันนั่นคือมอบัดดอยนี่บัดนั่งมอชวัดยังมองจวบเชี่ยบนเลยยังมองโดยบัดแพนได้ปันตายโดยบัดแพนได้ยังแพนบัดได้ปันตายเมียนบนเลยชวัดจุ่มไปยังคือทำวิสฟางมองอ่อนมีงุยได้ดิเราเว็บโดยบัดแพนได้โดยเก็บบังปูจอมมกจังจวบเชี่ยบนเลยยังมองปันแพนบัดดิปันบัดแพนบัดมือเคยได้มือเคยได้ยังเพลินการตประเดี๋ยวปีแค่ในมันหาวิบินการผงริกในมันเตียนการบริการผงริกในมันอ่อยพลุสว่างเราหกดอมมือเคยจังจักรบาลเด็ดปานุสำหรับเนี่ยบานเชียนเนี่ยนะมาเยตระมาเรื่องเวิร์กหัดสัญญาเลยเราไปยมมือยังจบยมเวิร์กหัดมือยังสตอจำเนยเนี่ยยมถล่มมือยังยมเอ้ก็จำเลยเราไปยมถล่มมือซออาธรรมะเมื่อซอเลยตือบริการยังหอยเงือบดอกพเนจรเงือบกราวไข่ดาตือดอกตึกซาดาตึกโนมยังบางปูยังดาวเธอสำลังเคยไอ้ก็ได้สำลังเคยสำเมาสำลังเคยยิงกุสำลังเคยจะเล่นไอ้ยังได้เป็นเดินตามได้นั่นคือจวบอันนั้นได้เมื่อเธออ่านนะคือจวบอันนั้นบัดภายในเธอจวบไหมมองเมื่อเธอใส่ก็จวบอันนั้นเอาแต่ยังจับรอมอย่างสำลังจวบสำลังจวบได้วิจิมโนยตะการเมื่อสิเพิ่งยมเนี่ยตะการจำไหมดอกไปยมวักหันยังยมเมื่อสิเพิ่งมันแมนจำทอมไม่ได้นะคือจำนั่งจำตั้งรูปสิเพิ่งพองตัวซอกระจำสิเพิ่งสมบอลไอปอไอประตอดน่ะไม่ดอกเคลียไม่สัญญาคันไม่สัญญาไปจังคือเมื่อบานมองไอ้ในยีบานทำเมื่อตามมาดองให้ไอ้โซ่ไปจระบานเลยโดยเยอะบางสะเพออ่านยังสลังตามมาดองให้ไอ้ยีบานถอยกลายไปเลยลางจะเลยเนี่ยโซ่ถอยกลายเนี่ยจำตามประตอดจำตามไอ้ตรงที่ดอกเคลียไม่ไอ้ไม่คือเคยอ้อมองเวียนจ้องก็ยงจมเรียนยงดับไปองดับไปเนี่ยคลาสลูกเจอเธอกับซันเธอใหญ่ใหญ่ไปเล่นจะเพลิงเตียนมวยเป็นลือเพลิงเตียนมวยด่านหนึ่งบานยังเงินเงินนั่งคุยมือยังวักหัดสเตะน้องกันน่ะได้ยังมือเวียไปทางสเตะยังกระปงเธอการจมวันน้องวิจองจัดไอ้ตาองย้อนน้องจวบจริงจริงไอ้ดอกเป็นยังตัวสัญญาบ่อยยังไปเธอการจมวันดวงปฏิทินดอกเป็นยังชุบมือปฏิทินยังเธอมือซ้อไปเธออย่างไรมือเธอไอ้กึ่งจุดเธอนั่งอยู่มือเธอไอ้จะนั่งพลึกพลึกมือเธอหน้าจวบเธอน้องเขาจำมันอยู่ทีงี้จำอันนี้จะการวักหัดนะยงจะการวักหัดการจองจำตอนใต้แบนจะพลื้อไอ้ตราดังไอ้เตะคลอนเธอยังก่อนทาจิการวักหัดสเตะเตะยงจองซูบีกระสันยงโยกันนับอย่างบ่บาบ่บาไปเต้ยมสรัวเลยบัดจำกับนี่มัดไอ้เต้เพลิงเตียนมวยยังบัดปนลือบัดปูบัดไอ้อ๊อเพลิงเตียนมวยอ่อยดักน้องบาดอ่อยดักน้องไอ้มวยน้องกุยมือยังบัดบ่ยมจองบานกับซันแต่ไม่ต้องยมโยมเดือดมาปรับยังเอาโยมมาคุยสลังเตยวักหัดสำหรับเนี่ยตะการจำปีจมลอยยังยมจิตูเตอร์อัดยูลปิบอนหนังบาบดูชนะกุนจ่าช่วยเป็นยูลพองบอนหนังบาบกิจวิจิชมุ่งในกิจมุ่งในพลายจัดไอ้กานาจัดยังล้อฮะจัดบอนจัดลอยกันฮะเคยจนเตยจ้องจุยจ้องจูงจ้องสังครัวเกออันนัดเกอโซเกออันนกฮะแต่จัดบอนอย่างเงี้ยจัดสะอาดโบดิสต์ฮะแต่จัดบอนต่างหัวจัดได้ปราจักแต่เลยฮะแต่จัดบอนจัดกุศลจำนายจัดบาบไว้คือจัดคังจัดจัดกราวจัดจันนายจัดเชียนนี่จัดอิชาจัดจังหวัดพลานเกย์ใครก็หายเกย์จัดบาบบอลหนังบาบต้องจีชิมุนในจัดจีชิมุนในจัดอ้อนจัดอักระไอเรื่องกายบ่อยยืนเทอร์เตอร์นั่งแกหาทางกายอย่ากำสำได้เดี๋ยวยืนลอนเจนเตอร์ใจโปลเตอร์นั่งแกหาทางใจกำอันนี้การเจนไปจัดเลยจัดเนี่ยมันเชี่ยการนายยืนเมียนจัดอ้อนใจตัวก็รอการนายยืนเมียนจัดอักระใจตัวก็อักระได้ตัวจีพิซาร์ต้องแอมก็ได้ไอ้ผมอันลอยอันลอยปั้นไปโจปั้นเจ้าจะดาวจองเกงจันนั่งไอ้นั่งกัดมือเลยนั่งตัวจีบีไอ้ผมสรุปสุดท้ายมันจะจีก็ได้ปั้นได้จัดเยอะก็สำหรับนี้ก็หาทางไปใจกามจีบาบ
จำนายกายบ่ยังจองเบาเกยังสึงรวมยังปดยังเป็นยังเธอไม่เอาเกยเป็นจัดยังแบบจองเบาเกยน้องการกายอย่ากามจิตบาปปั้นบ่ยังเมียนจัดเอาให้ยังโปรยบารอมบีเกยใจเลยก็ได้ใจคลางก็ได้ยัวก็ได้สายก็ได้จองแต่เอาเกยน้องพอจ่าก็ได้ตกแต่ทำใจกามจิตบ่นกายบ่ยังสบายแต่จะเงยจะงามกว่าบ้าเมืองติดปันใจกายอย่ากามน้องวิเชียนไปจัดบ่นยังกายอย่ากามจิตบ่นได้บ่นหลังบ้ามันคือเตะเตาหรือพลายจัดนั่นยงเรื่องกายนั่งวิจารนี่จิตสบอเต้วิจารได้จัดเต้วิจัยจะกรรมแบบเพียบแล้วได้ไงจัดตีอย่างนั้นเรื่องบอลนักบาสต้องตามปนใจเรื่องพลอยจัดตาเนื้อขนมตาตาเตอร์วอดขนมในแบบหน้าเตอร์บานไปยาวจริงโยมเตอร์วอดอ่ะตัวแต่โยมมีนาการะสไลคลีนทเวตกนองจัดทับปีเขาซ้อนนั่นคือเจียนดงจิตตีพระดอจำแนกดังไอ้นั่งเชื่อมนุษย์สไลปีจังไงโจทะเราโลกนั่งวิมีนสักการะติดตัวได้ประเกณฑ์ในประเกณฑ์โลจิประเดสันธาระยังจีกหัวให้โลจิสามนาเปรียมก้อยใบอัยตะกิจังตือตะสัวสกตุคลาตือปันใต้เตอร์ขนมตือดาวมุ้ยได้อันเจ้าหลังบ้านคือสมการพันโยนวิโลกตะดังดาวสะตัวปัญหาปีทอปีอาตะแบบนั่งยมตะมีนระยาวเป็นโจทะวัดเจตโยธาปิโคซ้อนคือจิตติประดอจำแนกดังไอ้นั่งจีมนุษย์เคลียนเมื่อปีจำไงเสด็จหายโลกในเรื่องขนมหวานคือจีนตรงแต่โจเตอร์เปน้ำมันอ้อได้ดังแต่วัดสำนัววัดจำงอลวัดปัญหาแต่ดำใบสะสัวโลกไอบานจะสมการเป็นโจโลกไอบานมาโดนมาการเอาแต่เติร์ดดังตะบานดังตะบานสะสัวดังตะบานการสะดับเติร์ดน้องเพลินเติร์ดจำราอันสังแขงสนางกัญชามิคือเปิ้งประซองเอาจุยเป็นโจไปข้อพิจารณาตรองยืนเติร์ดหายเมียนเพติเจียเมียนเอเตอร์อาวิเชียประเดสันธาระบอยมเตยมจีขอยมโจวันยมกันใหม่แต่ใดแต่เต็มซ้อมดิมนุษย์สมัยมุนกิธาโจทะลอกสามณะเปรียบได้แต่เต็มซ้อมที่กิมีนโจที่กิเอียนนะกิธาจังปัจจุบันสมัยเยอะนั่งเธอเหม็ดกนาขมีนไอพ่อเมียขลวนนะโจมาย้อมมีนเกิดไอมาเมียนแต่เกิดจองบาทเลยปัจจุบันสมัยมุนกิธาโดยเนียงวิสาขาเนี่ยไปเด็กกว่าเตอร์วอดก็ได้เมียนได้แต่เต้ก็ท่าโจเตอร์วอดได้แต่เต้ดึงซ้อมโปรไอแต่เตอร์วอดไปเข้าสามณะดังตะเมือได้เนียงไปเข้าสามณะตะหลบสมัยมุนนะปุ่นดังท่านเนียงวิสาขาเจียมนุษย์ได้โอปทอมรอไปเข้าซองเฉลิ้นนะจีเนสนาสนานไปเข้าซองเอาแต่คือเนวิสาคาหม้อองคลาลุงตอนได้ก็เลยนะลุงมือละเฮ้ยไงในเนวิสาคามันไอชั้นย่อยหม้อดังแต่มือได้เนวิสาคาไอสามเณรโต้ๆนะอาณาธรรมนั่นก็ยังไงเอาแต่โจวัดดังตะวิเคราะห์สามเณรเบอร์ได้ย่อยหม้อคลาดับไปยังจนตั้งปีเนี่ยนั่งก่อนเพียงโจวัดได้ได้แต่เต้ประกอบจีไม่จีเอ็นในวิเคราะห์ซองละหอยเอาแต่เรียมโจวัดดังแต่เมียนการไอแต่เมียนพยอมราเมียนไอปอมนอมเตอร์ก่อนเพียงโจวัดได้แต่เต้เอาแล้วเบอร์โยมโจวัดโยมเมียนจมเนื้อบัดปัญญาเนี่ยชมว่าเฟซบุ๊กอันโจตัวดอกสมการปัญญูลปีโลปัจจุบันโจตัวใดแต่เต้ดิมซ้อมนี่กูตายเมียนใส่โจตัวดอกลงติดตัวจ้ะจิตตักสดตักไอ้ตัวซ้อมกูตัวดอกลงใดแต่เต้ไอ้เจี๊ยกหัวจีเนียเมียนกามกุลจีเนียเรากามกุลในโลกสามัญประเดี๋ยวมาสไลอันเบอร์ตามทอเต้ท่าขนมเดียมเชี่ยปวดตาสนึกเต้เธอสังกะหะทอมิสจะโบเชี่ยดอกโลกดอกเป็นโลกเธอเนื้อทอมโบเชี่ยดอกโยมสกุลนี้ตัวมีเมาอย่างอันโจตัวใดแต่เต้ดิมซ้อมไหมปั้นโจตะขนมตื้อดาวสมการปัญโยวัดจำงอเตจมวยโจตะเราพลังนั่งโครนไอ้นั่งเจตโยทับปีโคซองเจียนโดงอันจีเนสไลคลีนยังไงโจตะเราพลังนั่งโยมมันจะมาเดินปั้นโจตะเราปลายสั้นเราเกียร์ท่าได้กดดันติดมาใส่จักรเกมอนกุมไอ้นั่นนะอันนั้นตาเอ้ยลงงตั้งโลกลงงตั้งโยมตั้งตัวนี้แหละตึกอ่ะคนน้าทเวอร์ฮาวการโอนใส่ก่อนนาโซดจำรานประดับดำใบจำรานบนกุศลอดเยาอาจารอดเยาโลอลอตึกรอแต่ยมสาธุก็กำรอเบียนานามวยประชังจะมวยอาจจะเนื้อนะสนายเวียนชินสนัดปีขมายยังตัดสนายชินสนัดนะประดับปนสลายคณีก็ได้ตัดใบคณีโยปนเลยจะมวยเกย์นั่งสนัดจะมวยเกย์นั่งอยู่เตแต่กันไรลางหายจับประดับย่อยตรอมานี่ยตัดสนายชินสนัดการใดการเจอคณีใหญ่มีคณีเยาเยานั่งมันใส่สไลน์กูเตอร์ได้นี่มันครุบใส่นะมันวิทรอมเมียนยังแกตาสไนพินาสนาเต้โดยขี้เนี่ยเยอะไปโยดังเข่าดังเตยยังกระดานกันนาสนาบมอชิบาเต้แฮดพอลมันปั้นวิพินาสนาไปในโดนตาบอลยังตาหอยเตอร์เกย์ไอ้สันนะกำรอเมียนนาจุ่มเนี้ยนะมันโยมจุ่มเนี้ยบานมวยหล่อานามควอลอ้อจุ่มเนี้ยตาอันเตอร์ตาอันเข่าเกย์ของไอ้อ้อตามกี่อะไรนาเตอร์ตาไอ้บางโยมจำเนี่ยยังนั่นเนี่ยเซ็งจะตามโยมเอ๊ะมีเนี่ยจำเนี่ยแรงไรทั้งไปมีเกมีไอ้ตามคนนี้มันรู้หัวใจดันยังจีบเซ็งรู้ขมายยังเอาแต่มีนานอมเตอร์แต่เอ๊ะเกย์คนยังไอ้คนยังเตอร์ตามเกย์เตอร์ยังจำเนี่ยจับตามใจบางโยมจำเนี่ยเตอร์มีเรื่องนานได้เตอร์จำเนี่ยจำเนี่ย
Bụi dưỡng đang thật khó chẳng tới tới. Cảm ơn anh đã ấy chứ. Còn chả hẹt ấy bị khâu khá đang tha khâu vì nơi hói nơi tay bật tiền. Hói xâm mây bút tờ cát và bút xâm đầy. Giang na chúm bút bị khâu đại dục liếp tầng đúng. Nhưng mà rừng xua tha hẹt ấy bằng lúc đang khâu nơi tờ thơ tiết nhóm xua bụi nơi rô xì trọc tế dưỡng. Đang tha bơ nóng bơ bốc ở lùi đài. Cả đai cả hai đó kê đài, rô xì tôi chả đặt đài, khâu chả bạp đài. Mới cho nơi thơm đầy chúng. Nhưng đôi ta khá nếch đầy lô, đang thật khâu vì nơi đai, bằng biên bệnh đai. Bạn bị bàn liếp bàn xa cà rạ vì xua rùa. Bụi này râu xì tôi chả đặt nông sân công của dòng này. Đang thật khâu đai, cặp bệnh, cặp tất cả bấy nâng lụ. Chúng tôi đồ cường nhiên đây chả đáp lắm. Đang thật khâu chả bạp ra thay bà đây bàn tay tới thứ. Xua thay ở đây vì chẳng ánh nhé. Bạp vì xua là vì phải cắt bạp. Bụi bọn vì tôi tạm lập nạp. Hào tình dây rừng bọn kinh dây rừng ổ. Bụi bọn bà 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 hay toàn há vì chị đại cô đó bảo vì chị chị hát nó miền toàn hà đặc biệt trong Canada nơi lừng ngóng vì nơi tầm miền ca tiên châu đặc biệt trong xứ là chạm vào đòi được chị tụng tại vào đòi tận và đặc biệt tận dây rừng bón cứ bị chia ra toàn hà ở tận dây rừng bón cứ bị chia ra toàn hà bón ấy cái đòi nó bị chia ra toàn hà đặc biệt trong rừng bị chia ra tận số đa panà tới và bả tham mau bị lỗ một biên đúng không lỗ tròn biên mỏ ở phố cả ná quạt on chật nâng vào song vọt xa một kỳ đang xây đá bạc đầy xe chôn rôn cổ bánh hạ đầy thư lì hai quạt lên đã bạc lộ ta thơ đôi mặt đạch bình dù quạt ơi ta lọp màu quỳnh quạt mình chia thả nâng bực cô lên nhôm quạt mình chia thả nâng bực cô mình chia thả nâng bị khổ xong này ta mơ tới màu bị quạt rộng bực cô đầy lòm khơi đập về rộng bực cô lòm khơi bạc dơ mà anh chân là bố lòi ta lộ đôi tạc nia tế anna có đôi ta anna chứ tờ dân tờ và sau đó quạt đang ban chùa bị khâu xong sao mà đây ló quạt mình chẳng này quạt mình chìm mà nu đây là na có đôi ta là na chẳng thể bởi quạt ban khơi đời bớt đó nè quạt ban bò ra đời bớt ban squall ban vô ban sập đời bớt nó quạt và quạt chị bay cầm đất bọc quạt này quạt on chặt trong bồ lô nó mau bị quạt khơi cả bớt bồ lô cho quạt sao mà kỳ đang xây à nó mau bị quạt mình bên chân một cô đấy nhung mình men quạt rộng một cô lo toàn bà nữa đối với những quạt bạt vô mong thân tớ lỗ nào đôi ta lỗ nào đấy chả tại cả bọn hay nơi dành dần thế cho lúc dành dành viên chăng là nhung ta pro thể bắt chấm phô một pơ lo đòi mình từ vọt trầm trời đầy tỷ con rừng ở pơ lo chọp rừng vọt đấy nhung mình chọp đòi cá mình chọp đòi bột cốl mình chọp đòi sả máy mình chọp đòi vọt sả than tì lòi mình chọp đòi bia thời tiết đó rừng ở pơ lo mình chọp đòi bia thì còn thằng bà sam phốt nó chìm mê này sẽ đầy lo chìm cầm rô này sẽ đầy lo chỉ nẹp bạc bằng hai sẽ đầy lo và phốt chia cầm rô này sẽ đầy ló chia mê này sẽ đầy ló chỉ nẹo bao bằng hai sẽ đầy ló hào dương thằng lai nó sắc xa vì phong đào tam phong nhưng thằng đào tam thì chót và là tam bất thơ luôn anh thế và phốt chỉ nẹo nòng mục chỉ nẹo tờ buồn kê chỉ nẹo bao phơi dương đào tam phong phần rương bón rương ba vì tẹt tông phơi chật mình tẹt tông bọc cô thế mấy tháng tỏa thoái tiền cho môi lô bàn hai tay chật bón môi bia bàn hai tay bón khăn sạc sơn bàn hai tay bón cái đào sạc sơn bàn hai tay bón ót thế về nà nát kế ao kế nó cứ bón rồi ao nà na cả đời ao chay ao chma cái đó cái hai tập bón đấy nhung ao chay tiệt nhung thế chay cứ bị dùng với bị diêm tiệt bên đây xem nát là sâu bên anh đa trâu về chứ ai nữa bị chặt nhọp nhúa chay chạm tiệt nhung dọc bài dọc tự bọc luôn trong thằng xin tao ao về đây cái đèn đó chị bón nó mùi chay nó có bón đấy cho mùi nẹt cái bài khang chị tiệt nó có bón đấy cho mùi lỗ nó có tập bón đôi khi đấy ót chọp đây bọc cồi đấy mình chọp đây sẩm mai tọt bón pel ngay không mà gọn pel ngay bón châu nam bón chung bón bón đi bón ót đấy bất sản phốt tháp na để nẹp bên chặt ló bên nó cứ bòn bóng sơn nẹp hạt tang sơn mèn cần lang sơn bọc phe tang ao ta cao chặt của sò là chặt ao ta nát kê pe na trong chui kê pe na pe nong mòn ót chọp đây sả mày ót chọp đây sả than tì toa ta bật tê khăm ai toa tơ vọt ót tiệt cái lai na đây chuột bột tê na đây của kê miệng ca nát sâu nên đây cái chui nên cái tiếng kêu nên cái miệng ong ca mồi thế cái chui nên bên tật chấm nón tật lên sạt chặt sạt bò kê hết không chịu coi chị bòn đấy nó bàn kềm score thằng bòn kêu vay kềm bàn sạc sai giống kềm đang thằng bòn say say đấy con cái đăng tàn đang tập chuối bòn đôi tập khnề ót chọp đầy sạt than tì ót chọp đầy prea tiệt ót chọp đầy sạt sa đa đi to tập prea tra đang làm một thợ bòn cao ót đấy mình lúc mai muốn cái chuối kia cái nát cái chết thầm ra prea mình toàn tra của cái chạy lấy tiền thiệt đấy cái miền sa la cho tiền cái miền ấy bạch sa đây mai muốn đạp bay chuối nữa sau đó gọi ban thợ sa la phải mùi cả thợ sa la cho tiền để bị chọp bị mai bị dưng này nhung đại lưỡi bị sa la cho tiền đấy cho nó chạ nó cứ bị mùi tiền nẹt nó cứ rong chạy bòn rong chạy tiền sà la cho tiến bị tạt tiến nó cứ sầm đau cho rồng nè cả thà phía xa bồ đỏ tiến bàn tay sầm đau cho rồng tiền sà la cho tiền cứ rồng tiền và môi tư
ปีดามลอยสไลน์ตะการสังครุนนั่นสก๊อตกวาดเถื่อรงใจเตียนบุญตื้อคางช่วยมุ้ยคางสดามมุ้ยคางกรอยนักเกลคางโมกนักเกลกระดาลนักเกลนักคลองทวีคางขนมบอลนักเกลปมมุ้ยตื้อปมมุ้ยกับไลน์เอาชิโมทาสลาชอเตียนสลาปมมุ้ยกับไลน์สำหรับใจมเล็กตรอบดอสามนาเปลี่ยนเราไปจวบปะปีนังมอยยืนสมัยนั้นยืนเธอสลาแต่มุ้ยดักตามพลอยเกจิโร่ดักตะไอเกพักนักหาทาสลาชอเตียนไหนสมัยมุ่งกิมเป็นการใจดมเลยกิมเป็นจัดสังครุก็เตะตรงเรื่องเปรียซอบอลเตะตรงเปรียติดเตะตรงศาสนาเตะตรงบุปผลเตะตรงยิสูเตะตรงเปรียลาเปรียลอเตะตรงคองจือคองมิงเตะตรงไซนามหามัดมหาอิมิเนเตะตรงเปรียเซเวียเปรียปรมนารายไซไซนาอ่อนเมียนต่างอ่ะยัยแต่เรื่องพลอยจัดอันนั้นอโศกเองจิตทอมจิตทอมเมียได้เป็นเมียนสลายสลับน้องกาตะบอลได้มาลองยังไงยมกรณ์ท่าเบอร์ปุ่นตราดังลางตัวปองจีกมรูในบุกโกลอ้อต้องอ้อให้ปองบานบ่าวบังฮายเบียไว้ข้อวิตรวิวิเซ่งจังยังไงยมปันเรื่องบอลบาปมันเตะตรงเปรตีมีนอยู่ห้อยลมจ้าช่วยบรรยลประพุทธสมัยท่าบุกโกลงงมีนครูนไอจีสตรายนั่งไอเจ้ามีนครูนไอจีสตรายปลุกตะกระไดลงงบอกล้วนโยธากลัวแต่ลุยกลัวแต่เฉาะกลัวแต่เกงเกย์ดับไปอาการอาการเฉาะกาเกย์บอกเกย์นุ่ยนอนมองดูกกจะบ้าย่ากกจะบ้านังแม่บ้านมอวินานาได้กบโตปลีกบโตไม้กบโตเอกบโตรัฐาภิบาลกบโตปรายนาซอกกให้นังจะบ้านั่นคือกบโตอาบองเจ้าไอ้หนึ่งมองมอไปอากระไดลึงงงบ่อไอ้นั่นไปปรับไอ้ตะกูตะลวยเตอร์เลนเพลกัดเตอร์ไปฉับบานซีบัวโรซีเตอร์ไปยูเปย์ยังบัวลวยเกเตอร์เป็นเพลนเพลนเพลกัดยังกกจะบ้านดอกมาเพย์ชนามนั่นคือบานมอได้ซากระไดลึงงงบ่อในไอ้นั่นไงโรซีเก่งกว่าบานเกเตอร์จบกกจะบ้านโตเรจิกาก็โดยขี้ได้อดเมียนอดเมียนประตูนานาบ้านนี่คือประตูคลุนไอ้นู่นมาไปได้ลงงบอลในไอ้นั่นบุกโกลงงเมียนคลุนที่สตรายไปทางจังอะไรจึงเราสตรายนาเคยยมยมจบกุกจะบ้านยมประตูนานาเนี่ยหน้าจีสตรายบอลยมได้ยมเอายมจบกุกจะบ้านสตรายบ้านมวยนาใช่แต่จับอันยนโจกุกจะบ้านทอดดิปลิ้งกิรันเธอตามตัวนิตย์ตาเกมแมนได้จับในไอ้ตรำตรายนะแต่ในไอ้เธอเขาก็จับเธอในไอ้เปลี่ยนเกมกุกจะบ้านคือในไอ้เนี่ยสางบุกโกลงงเมียนคลุนไอ้เมียนบกโกลเปียลเมียนสักใดลงงบอกล้นชีสตรายจังไงโยมโลกมันจ่าตาการุนเนอร์เป็นโลกเต่าถูกดองคิดเท่าไรเต่าโอ้ยเรื่องถูกดองเวงช่างไงนะโยมถูกดองเมียนอับใบอ่ะอะไรสมัยยัยแต่มวยจ้ะถูกดองถูกดองถูกดองน้องปลายท่าอองในกากำจัดกันเลยเมียนในท่าโอทอท่ามวยได้อุตดองมวยกับท่าเอกาสันนิการเกี่ยวถูกดองเมียนในท่าลูกซ้องปลอกกันได้ชันใบบานปีเปลปรึกให้นางไงก็ไม่หัวมองปีนดอกก็ไม่ไงเฉยจับปีปรึกเตยลูกจองชันประมาณดองกับบานได้เอาเย่แต่ถ้าปีเปลจ้ะปรึกให้นางไงปอนท้ายสำหรับปีเข้าได้ตระการกำจัดกันแล้วจ้องเอาคลางคลาจีนึงติดกับเอาการรีแกะบรรทอยเมียนแดงขนมใบขนมเต็กกับเอาหลวงเชิญไปเอาซอลเปย์วิเลนการปฏิบัติทอดลูกชันตามดองมาไทยบ้านตามดองค่ะเอกาสันในกลางแกะกุยชันบ้านตาอาสนะมวยบ้านเหมือนปรึกคือไงปรึกล้างตะบันบานเมาใบยังอดปรึกตะบันบานให้ชันเปย์นั่งให้จอบตามดองกูยชันยังห้อยแต่เฮียนชันห้อยแต่เฮียนเงือกเพื่อคิดจบไปแต่เลี้ยงบ้านได้คือเลี้ยงอนาประกันไอ้ประกันเด้อซอลมองชันก็มาชันบ้านในการตะทุกดองเธอยังนำใบบ่มบะในอาการจำลองตอนหาบอกลุ่นบ่าวไปเข้าได้เหมือนเธอยังเต็มมาดองอันดีมาดองอันดูป่องเตี๋ยโกนกรวยอังกรวยไอ้มากระเตียวมาไอ้ซีมจอมห้อยอ๋อก็เลยพัฒนาจะเริ่มโดยแต่กระหัวยังรอตั้งเบนที่ซีถึงจบเตี้ยจบตอนหาผักสาในเตี้ยบ่ไปซีจะเริ่มไปทั้งไงเยอะไปจบเราไปลุกชันน้ำร้องไอจองประกันไอประกันแต่มอมันต้อนคืออ่อนใส่มอนใส่ตีใส่อังนาก็ได้แต่อันเลี้ยงบาให้คือจอบดอยกับอันคือบันดังประหกบอลก็ได้แต่ปน้องไออันเมียนการพัฒนาเชื้อมีหาทุกดองทุกดองเมนทุกดองแปลตะดาได้ทุกดองไทยนึงทุกดองทะเลตึกตาสปีชัดบุยมีเนตดาวเตอร์เจดดาวตามขนมเจียตามไอ้นกีกราปกาพองรุมคานเกลุมคานไอเป็นกรองวัดมหานิกายวัดกาธาทอมกายเนื้อไทยนะวัดทมยังไงใจมองมาเมินอ่องดาวเป็นอย่างกรองสเตจราจอขมิ้นทุดองใส่เต้น้องอ่ะโยเกย์นี่น้องอ่ะตอนนั้นไทยขมิ้นโยเลยไทยน้องอาเกย์มันลงงตรงอ่ะปานาปุ่นเนี่ยจิตาสลาขมิ้นนั่งไอ้เต้น้องเมนทุดองได้เจ้าตาดาวทุดองเมนปลายตาดาวได้ยมดาวดาวตาเราประกาศไอ้ลานบอกดาวเป็นขนอลอยกิสเรจราจอดุสไลต์เตนาจังกิกราลกาพงกราลกาไอกราลไอกราลน้องออกกาประมาณกราลกับราลพงบ่ายจักรไอโลกน้องพลอยโลกเจ้าตาดาวฉากมวยมีเนี่ยจีโป้ทำไมใจพนอดได้เป็นนั่งคลุมก็เหมือนคลุมอักเกอร์เราฉากมวยมีเนี่ยตอนบางเป็นยังมีเสาบ่การตาหน่อยดาวเถอะ
có bạ cái đạn bài đạn tấn nó tao ta nào cái là bộ lấy đạn bộ tốt kề mày à thằng thọp đa đây ta tình đơn thay nó lô của bộ đa thằng đang thằng men tụ đong thế thằng thọp liền mà còn chạy đa lên mình kia đấy đa ta bày khai nơi trong bản à khai miền Islam nữa thạc tài bọn kia nó miền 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 dạ nè miền Nara thì vát dạ lá nó sông hay nó Patani đã về thằng nơi sông Kla sông Kla nó của miền Islam này miền Bẻ Long nó đúng này Bẻ Long rồi đường từ lục đi bành lục từ nhồi đã về ấy à thằng trong từ lê như nóng từ đào mùi kia tụ đong này trong đằng ta cái thứ ấy thay nó pi on vẫn đang đá thục đong men giống này liền đuổi ơi đằng này vẫn chạy đá tam lô từ nhóm đá trong ngọn trong sai tập cả lô đầy đá mà bật to là người bật to là người rồi tăng ngay trong cả bọt trường thôi hỏi từ pa pu nè chia cho có số sợ mà đục đây đó mía nói đã bài đã tới lô chăn đấy ai đá trong ngọn trong rô là tật sọt mà đóp chăn bàn mẹ sọt mía là bộ đấy thì pu nè chia có số nó. Chuẩn cả Islam cái rô tật miền bắc kinh tật anh chăn này nè chạy đá từ dụng láng đây tam pro khmau trong làng từ tiên là tập bận bạt heo chọn đại phu tập bận bạt miền đại sọc na ở bờ bàn mì bị bay cái chóp mà quên tập rom tập rốc tiền miền bài chăn chọn đại phu nực tập bọt này tập chà mai thụ đồng này tập bọt bên lên tới ná riêng thụ đồng kề dần thế đa vị phunôm cho phunôm làng phunôm cho phunôm làng phunôm trong cái bọt trường á tập bả sầm nã bả đại bạt kề nó kề bọc kho mà dương chừng cầm mau buồn chúng mà nói đi từng cùi phì vào niềng kề áo dương cùi tên say na nò nòi na bọc kề cặp vi cặp bọt cặp bả nó uột ta lập ta lần bao kê kêu kê nó đập về dương tân chẹt thơ tam kê giả mờ nó trọng đăng là bốn vị chuột ấy biết giáp bao nhiêu thái nó lập ta tệ chưa đó nè rừng trọng chạp trên khai tiền rừng thụ đong trọng ta thụ đong khó thế nhôm khơi lâu thụ đong thì lẹ vào xì bìa vậy thụ đong say na cam về thế cho bò để vai na sạc cam về na miền bọt là bọt ai na lộ ọt bài na đa chừng cọp lại nó sợ chuột đấy đúng không miền tây vì này bìa miền trong na bò để vai sạc cam bên trong thì cầm ta sôi cầm ấy nó mình ti miền chơi cầm ấy nó lọt sạch tệ đi cầm này miền bờ ba sa cam na tên nó một khối cho khmer hoa thái nó lọt miệng đá nó men thụ đong cái nhôm thụ đong men prai tạ đá nè khơi nó lục chặt đá nó mé này lục men thụ đong này đúng không thụ đong men đá đây thụ đong đập bay ở miền đường đá đây thụ đong nơi mà đồng và lục đá men thụ đong này lục đá thòm đá đây nó cũng thả lục thụ đong bàn nhôm ai thấy khơi lục spe nó thụ đong ấy lục thụ đong ọt bị trường miền chặt nó men thụ đong tê thụ đong sẽ lâu lòi miền lôi chỉ là đúng không lúc chờ lâu lúc chọn đá lên men thụ đong sấy thụ đong men prai thạch đá đây nhôm cũng chờ lom còn nhôm ai được khơi lục đá là thằng thụ đong chuẩn ca lục đá phong lục thụ đong phong giang của bàn này lục sơn ma tiền thò nong phong lục đá phong thời bên thụ đong men prai thạch đá đây nhôm thật đằng phải cố lùm cha còn ná cho chân sẵn đạp thò tái mình sơ chọn chằm dù là chả chuyện nhôm dốt ó nhôm vậy thì chạm ấy đi đạp thò rồi dốt thì đừng chạm đấy ao thì nhôm dốt cứ chạm mày tạm bỡ nhôm ăn dốt luôn ấy nẹt để dốt cứ chạm nẹt để chạm tao thì dốt còn ta chạm mình chả hơn và nẹt mình bên kia chạm cứ ăn dốt đi chạm tao không rừng ấy dốt rừng nè nẹt anh dốt không rừng ấy cứ chạm rừng nè ngay pro ca dốt cao trên bị ca chạm thân chạm tịnh tôi chỉ bạn cứ được hết bản dốt còn ta chạm mình chả hơn chẳng nữa mình đang làm đạp môn cày mình vẫn tay đang thắt dây bị ấy mình đang thắt đang rương ấy vô rừng nó cứ chăm phải còn thà vì mình chào nhất nè khang trong cẩn ná bà hiên lên bà hiên tài tha đôi lùm cha thằng đấy bà mình là cha than chạy than chồng chẳng thôi luôn ai anh tới mình bạch rồi quạt một thôi ấy hỏi cô ồ chẳng ai nhung mày đòi cha để cha đâu có tay có cha hay tại anh đâu mà đông tụi nhóm nhẹ thơm đâu một nòm màu của bạn dây chẳng ta tao còn sao đạp dương thì gọi cho là miền miền nè nhung còn vô là quật cha nè rừng bậc căn đặc luôn cha hay mình sẽ đạp khmê nữa bà nè rừng khmê cha mình sầm khăn tê sầm khăn trong tha tao bị không trừ hay phò màu ấy dương ăn là cha hay cái dây bà nó cho bao của bạn giấy nè sọc dương à rừng mình cha bạn giấy nè có miền cấp buồn miền cấp pi nè bỏ quật nó dương dây man tê bữa sau là tham chi lục song ấy dương tới á còn dây quật bàn kha cất tháp miền chỉ bờ bẽ nè tự tha ở miền chợ với những nơi khmer như dân với tay dây quán công dân khâm mang quạt chơi và chào lên khơi dây ta để can sơn bay thì chạ chân nào dùn màu bị hại đầu vây cầm ho nè nà màu bị cầm ho cái ai bao chân nào rồi từ phần tô tầm lại chứ lại cho cái bà casino cho đơn vị chân nào dùn người đây xa ra tháp ba lại bao nữa một cái bật tới cái tháo ông táo đi vì nên là sợ anh cái bông thân ngúng á anh em bên chị chấm nâu đi sẽ được cái gì thế
khơi tập viên đi nhưng rồi thao bị ban mình trời bằng ca ca sẽ nấu thì mình trời ở miền trung bắc và cả chân nào thì mãi chứ bệnh được bố lên rồi xịp xe nhá anh nó đẹp sau bạn ấy chạy nhung bởi cái bật chân nào bật ca sẽ nấu bạn ấy chạy anh chọn chạy chạy tới vì anh bị ấy chạy bạn ấy chạy và nó bị dừng bao hơi dừng thắng sai tập kê tới dừng cổng chạy tới nào bị dừng khai về đi toàn hà bỏ mình ô dừng trời vô lắm dừng mà rom bị câu tối dừng hàm bia cầm ai rồi tới lên khnol hàm bia sẽ đạp dừng chạm đại tiền mong dừng cổng đạp thằng này giật làn bóc bởi mình sẽ đạp tới tới anh đang chưa mấy chứ toàn hà bỏ về ô dừng dừng chỉ bụng lại cái câu tối câu ai cũng tới nó bấm sạp em đang mai em đang thơm mấy cái dân cái câu tối ở đấy trời ta chạp bên bóng sau đó dưỡng bởi dưỡng mưa tôi khơi thả ở cả đấy vì nếu ói thì đừng lên là bay đừng ca thì nâu đừng ấy nữa có mọi miền mà đoàn tới và tôi nãy nãy nhúng và tôi mô bởi dưỡng rồi bà nãy đâm nòm dưỡng à rừng chân nào dồn chân nào đấy nó chạy đấy phụ mà thamang chạy cho đó đang thương mấy đi mình đã bật sao nó mong tới cái chỗ thua gọt là tới là ngày nào gọt chụp lên sao lùm cha sọc bài thế sọc ta nhóm miền cả đấy ba giây pi rừng viên chai tam sẽ khá bót nẹ can sao của bấy nhóm từ tam sẽ khá nó mình toàn trời mình toàn đạch sao lê sẽ khá ê sẽ khá bót pram mà thamang dây sát mai thamang dây cho lo mình sầm lấp đẹp căn sầm lấp một toàn miên này sầm lấp mà na bà na sầm lấp sạt à thằng đi tiền lui trọp kê cà mê và bật khâu buồn câu kê mụ xa có họ phát tật sầm bằng họ toàn miên lập bài nhỉ bàn tay sầm lấp đẹp sầm a tiền sầm bẩm bấy vì miên này chả kỳ tơ nồng nồng miên vì sâu cả tia sầm na nó cứ ca lên lập bài này đẹp căn sầm bay lên bài bán này dây nó tại sao nó miên sầm lên đi sầm lấp đẹp miên sầm lấp mặt bàn đánh trong dịch hạ bót bàn tay bực cực bị cam mà bót cam mà bót nó cứ chỉ là bong này sầm cam mà bót miên đọp ขนมกามบอดบอกวิมีนทอมวยกระทาอันเนี่ยพิชีคือมันสำลังจองบานบอกเกการสมาเตียนสลบประเตินเอาใบกำจัดบอกอาจจะจองบานสารละปั้นใหญ่ใหญ่ในจะชนะนะตัวจะชนะตัวเลยแบบใบเลยแบบเบาเลยแบบเบาเลยเบี้ยนั่นคือตัวพิชีเป่งมาหน่อยยังใหญ่ใหญ่นั่นก็ชโมท้าเข้าในขนมกามบอดได้เข้าขนมกามบอดใหญ่ใหญ่นะสารพรำเข้าขนมกามบอดวิญญาณโยมรัวกาบอดดอกวิมีนเนี่ยไปเฉียกาตังเนินน้องสัลแมนตรามาระเบียบวินัยเนี่ยโยมคลาคอนเจ้าเตยใหญ่ทำไมก็ทั้งกาตังเนินน้องสัลตรามตายระเบียบวินัยได้ตรามมีระเบียบบอบแมนจ้องเลยวินัยมันแมนประเตอร์นำไปตัดระเบียบบอบไปประเตอร์นำไปยอมยี่กันเลยวินัยคือบอสันจะบอกโกลังตังเนินน้องสัลแมนนะตรามเบียนกาบอดดอกกำจัดในอาไปเฉียจองบานบอกเกดอัดเมียนเตอร์สำลังลงไปจองบานลุยเมชนาวได้ปานตัวเลยนำไปนั่นคือตัวจองบานบอกเกมองกระตุ้มไปติดบานเอาติดบานเอามันกระโดดสีดิอันนั้นเข้าในขนมกามอบอดสลปรามก็ได้สลบไปก็ได้เข้าทั้งวันเนี่ยแต่บุกเกิดจีเสฆ่าติดตามไปได้วินัยนะมันตอนเข้าเต้สำหรับเนี่ยสลปรามรวมเมียนเสฆ่าบอดหนึ่งเวียนตอนดอแล้วแต่บุกเกิดปีกามอบอดไม่เข้าห้อยเรื่องพลายจัดยมกันน้าไฟกลุ่มกันน้าส้มซัวมวยตาเถื่อบ้นหนึ่งเนี่ยเมียนสลหนึ่งเนี่ยอดสลตาเข้าเนี่ยได้ตีสำคัญเรื่องพลายจัดบ่โยมเป็นเดี๋ยวโยมเอาบ่ายแต่เนี่ยเมียนสลโยมเกิดไอ้บ่โยมเอาดูมาวิกนาเป็นจัดนังคนทอบอโลกเป็นจัดนังสักใดสันดาวเป็นจัดนังวัดปฏิบัติเป็นจัดนังเพียบจีเนี่ยแหลบบองเป็นจัดอันยังจะดาวมากันนะเป็นจัดจำปูนจังมันกันนะเอาไอ้ตึงกันนะจ้องลำกอลำกางมันดุงจังอ่ะโยมเอาแต่จัดแบบนั้นทำหุ่มบอลบอลโยมไปทงตามนงยังไงจ้าบอลโยมเอาไอ้เนี่ยดาวอัศล์โอทอนเนี่ยมันตั้งนังนังสักคาเตจีเนี่ยส้มเตียนจีมันดูตัวดุกดขยำเอาไอ้ปุระนัดขยำบันกัดไอ้ขยำมันนัดเป็ดก็เอาไอ้ตึงอ่างทำหุ่มบอลไปตามนงได้วิเศษแค่ไหนโยมกรณ์ลงใจโยลงใจตามสิ่งใดเปิดทางธรรมดาเตเนี่ยเมียนสลจีหายอ้อยบกโกลมีสิ่งใดเป็นจัดเชียงมนุษย์ธรรมดามนุษย์ใดมันเมียนสลจีธรรมดาเตยมสบายตาธรรมก็ได้มนุษย์ธรรมดามนุษย์สมัยธรรมนั้นอันนั้นโซธรรมดาเตปัญไตมันจีเป็นจัดได้ประมาณนี้มันจีเมียนกำลังไงจองอ้อยใบอ้อยตั้งยังธรรมดาปัญไตบ่บกโกลจีมนุษย์อ้อพองจีสับบารอพองจีเนี่ยเจดังจีปลายบันเดินจีเนี่ยแหลกบองจุยเกยพองจีวิริยะบารอยยังพองจีปปุ่นจีเอยังพองถึงรัตตะเป็นจัดยงรัตตะการสถีมิงกำลังเราไปยกบอลไปทงตามลงตมหงจัดอันนี้เวลาเวียบโดยยมทรวเป็นจัดบกโกลปีเนี่ยมันเนี่ยเจ็ดชีวิรอดวิริยะบรอดในจิตกอดจีเนี่ยแหลกบองนำใบสังกุมจีเนี่ยนอมกเกจีเนี่ยแหลกบองจีบดนำใบเกสิ่งใดเป็นจัดบอกยังจมพัวกอดนั่งมันแม่นโดยจนตะไต้ดิสำหรับจนใบกอดนั่งก็ยังเป็นจัดได้มันเป็นจัดได้ปันท้ายกาเป็นจัดบอกยังมีกำลังโตตมหงจัดมันสมานเป็นจัดกอดเลยกอดนั่งกอดบาจียังเป็นจัดครางจียังจัดบอกยังไปทงไปโตตามลงบอกโกเนี่ยเมียนเซลกันยังไง
การบุญยังดังจะมาทำบุคคลในต่างดังนักสัตว์ชีวินชีสาวแวบบอกเปรียบแมนจีเนี่ยปฏิบัติตรมตรแมนจีมนุษย์มีคนทอแมนสัตว์แมนแมนนะสิ่งใดเป็นจัดบุญยังก็ตามลงสติก็ตามลงได้ยังถมหอมบ่นก็เตอตามลงสำหรับในอัลสัตว์วิทย์เอายังมันสักจีเป็นจัดได้ประมาณนี่สังกูได้ปัจจัยมันจีประมาณนี่ถมหอมบ่นเตอตามลงยังอ่ะบางทีเกณฑ์ใจทานเนี่ยมีสัตว์แล้วมีบ่นจราจรเนี่ยอัลสัตว์ในใจตามสิ่งใดเปิดยังไงโยมแต่บุญยังเตือนใจตัวเกณฑ์ทำเองเมียนซอลก็ได้ออซอลก็ได้บุกยมมันจะทลายยมเป็นจัดตันเนี่ยออซอลยมมันนัดเนี่ยออซอลแล้วเนี่ยเมียนซอลยมเป็นจัดนั่นเธอไปยังไปยังใหญ่ยมถ้าเปลี่ยนเปลี่ยนไอซ์ซอนมอธาเจียการรุมลดขั้นได้บ้านหรือเตะการรุมลดนั่นคือเจียนเปลี่ยนเด่นการรุมลดตอนห้าก็เจียนเปลี่ยนสัจจะวิมีนบุญการกาวจีดามหาธาตุกสัจจะให้ได้บรรทัดตัดบรรทัดตัดตกรูอัฐตังเดิมบานมีจิตสึกได้เปิดเมียนนามุยตังเดิมบานเนี่ยไอ้เลโลกรุบยางเลโลกจิตตกกษัตริย์จะตกกษัตริย์จะเมียนจะประจำบันไดยืนบันดังเกิดเมียนไอ้มุยตังเนื้อที่ยงอัดเมียนไอ้มุยตังเนื้อที่สับไงนั่นได้ยืนเคยทำเมียนวัยกับบอมวัยกับล็อกเมียนไอ้เมียนมโนเมียนสัตว์กาดลางวิ่งว่าปลาตาเนี่ยตามเปิดได้ไปพบโลกเมียนตะปลายตั้งเยอะเมียนตะเวิร์ดดีกองเตะเตาโลนั่นนู้จิตสัจจะจีเรื่องเปิดตกกษัตริย์จะตีมวยตาไอ้ได้จิตให้จมรุ่นไอ้เมียนอันนึงตอนหาใบยางกามาตอนหาพระเวทตอนหาวิเวทตอนหาจิตตกกับสัจจะสมุติยะสัจจะจิตสัจจะตีปีวิจิหายน้อมอ้อยเมียนตกกับสัจจะปัดใหม่ได้ปัดใหม่เจ้าการรุมลดตอนหานั่งเมียนได้เมียนวิเมียนการรุมลดได้ตอนหานั่งไอรุมลดตะวินบานได้เมียนได้ตอนหาได้การเมียนหาวิจิตรเตอร์ละหดมันไอรุมลดบ้านได้ทำเมียนตาการรุมลดตอนหานั่งรุมลดเมียนปปุ่นหลอดรุมลดลอยเท้าไปดาวท้องรุมลดลอยเท้าลูกปอตรุยเอาโนจิตตกกับโนจิตสัจจะตีใบคาถานิโรธนิโรธนั่นคือโรธคือตัวนับเปียนมองนับเปียนเมียนแม่นี่เมียนแม่นยังชโมทาจิตสัจจะได้นับเปียนเมียนแม่นนะการรุมลดตอนห้าเมียนแม่นนะมันแม่นเละเนี่ยเมียนแม่นนะจบตาเยื่อรุมลดเวียดได้ใส่ตาเมียนทนามไหมเมียนทนามสำหรับรุมลดได้เมียนประเดี๋ยวประเทศได้นอนรุมลดเมียนแม่นใส่เกออะไรยิ่งไม่อ่องใบนกจิตสัจจะติบุญตาปัดแม่นที่อะไรยิ่งไม่อ่องใบได้บุกโกดำนาแต่หอยนั่งไอรุมลดตกบ้านตาเมียนแม่นนี่เมียนแม่นยมจอดน้องยมสะมือมือตาไม่รื้อมันแม่นปปุ่นทุกดาวตามดังหอยไปดาวทองเชิดน้องดาวตามดังหอยตาอยู่ที่เปิดแม่นเปิดแม่นการดมลดตอนหาคือยกอะไรยิ่งไม่อมไปนะพอได้บาดตามน้องไอ้ดมลดบานแม่นนู้เชื่อสัจจะที่บุญคาถาแม่กับสัจจะแตงบุญยางนั่งเบียนเปิดเลอโลกนั่งแตงบุญยางเบียนเปิดเลอโลกนั่งอย่างนั้นในวัดหน้าหลวงบองธรรมะในปริเวณสระเปียเรียงยมไปสู่เราวัดให้ยมวัดมาในช่างไงลมจ้าเปท่าสุดใดโลกนอมเอาอันตรายรอกสลัดถอมีในอย่างน่ะมีในทำมนุษย์โปรตตอนหาทวีปบังเปียนยมบางยมมาเราซีนองริจกาอย่างน่ะประคายบางยมได้ทำมาป้อนดลาญมกิจการยมใส่เราไปยมโลบเตยยมเธอตัวจัดยมเราซีจิตลากายยมเกณฑ์แบบบังเกณฑ์อะไรอย่างน่ะสมโนสกปันอากาศเข้าตัวเตยเตยตัวเข้าจีออกญาญประคายประมาณเรายมเราซีจูนทนำเย็นจูนกันยุงจูนใหญ่ยังจะดามเนาะปลัวสักใดลบบอกล้นเวียบบอมพลายสักใดล้ออย่างเงี้ยปีดามน้อยสักจะนัดเตะสักใดล้อบอลโยมนะเราซีนประคายนั่นคือตรำตรึงเมียนเกเมียนชิโม่จิตติกระโดดบอลจูนนัดเตะมันแจ๊กจองบานไอเตะเลยไปนั่งดับไปปลัวแต่ละม้มบานเอาบรมจันแจ๊กจะจองบานเตะเลยเลยเกิดเรื่องข้อตรึงบ่มเปลี่ยนฉบับสังคมพองบ่มเปลี่ยนสารบอกล้นพองน้องแกหาตาสักใดละม้มนั่นคือบอมพลายกับสารทัวปีดามน้อยสักจะนัดปีดามแล้วนะสมองตรองน้ำมันไตรดังตอนเราไปไงคราวมาเชื่อลบลนตามเกตุตัวจะดัดตือสุดใดลบนอมเอาสุดใดลบนั่นคือบนพลายกับสารทัวปีดามร้อยครูนไอตังดังสุดจะดัดเราไปขังคราวมาตัวตาเรื่องลบลนนั่งกูเข้าใจตือลบบ้องตากาสาวจักระบบประสองเข้าวินัยได้เข้ายมเข้าใบได้ลบกระหล่อได้บายแต่ยมละยมแบบเนี้ยโจมมือทำไมยัยเดียดจ้ะโยมเนี่ยสดับจ่าท้ายกรมตรอนเลยทำไมเนี่ยใจมันหอดพวกโยมสดับตรอนได้ไหมนะโยมลูกกอดโจมือทำไมปรับก่อนติคือไปได้ปิโคซองบายตอนโยมนะอาการกระโหลกได้ตั้งแต่บาดตุกอดปิโคซามันเนี้ยน้องเสกขาบอดบ่ปิโคซามันเนี้ยภาษาพูดสุดใดท่าเนี่ยเปียหกปัจจัยกับกังอันตรายคาร์เรนิไซดิซามัยเตสคาคาเนียปิโคซามันเนี้ยก็ใบเธอได้ศึกษาท่าทำไมมันกับเวรได้มันบองบอยมันกับเวรได้มันกระโหลกได้น้องจะหลอกเตะปีเขาน้ามันเธอตามนังเตะตะบัดตุกอด
นี่ยกระล้อเนี่ยมวยบีใบน้องตราบัตรตุกอดตามเสียได้มาดองมวยมาดองมวยมาดองมวยถ้าปิดข้อมันไอเธอตึกมนบ้านเนี่ยบักเกย์ส่งทางลมเจ้าโจ้เธอตึกมนลงโยตึกมนโยตึกตาลังมอเธอนี่จิตตึกมนโยตึกเปรย์ยังเกย์น้องตราบัตรตุกอดปีถ้าชีวิตชาชีวิตเตียนจิตการจำชีวิตข้อเตียนบนโลกใบเตอร์บมน้อยปอลใส่กระดอยปลอกกระดอยดอยดมเรย์ตอนฮาจองปอลเกย์น้องตึกได้ปอลตราเกย์น้องใบเตอร์น้องสมัยมันปอลได้ได้ก็ตราบัตรตุกอดได้ยกใบใบบัตรหากใบนั่นคือใบใบอับบัตนะปัตตานเอวิเรียบอเวียเตียนมวยมาดองมวยมาดองมวยนุ่งก็หล่อได้มาดองมวยตะเตามาดองมวยประมาณเตยนุ่งบ่ายมาลอยดองเตามาลอยดองตะก็หล่อตะเตาเกยประมาณดองเตาปนองดองรอบรอยอับบัตเป็นเดชสดมนแต่งโยมช่วยหลวงไอ้บานพอให้ช่วยโยมไปจะลงหลวงไอ้บานเนี่ยนะตะบ้านจะลงหลวงไอ้บานเนี่ยให้โยมกระทำลงเมียนเสรีลงโยเสรีมาอ้อยอันบ่ายมาเติมตามตะตะปนลงดอกสไลด์ดวงอันเช่นนี้ยงกระทบบ้านไอ้บิลโลวิงอัตราที่ยงหมดบ้านเลยเธอยังเข้าหอยเจสไลพ่องยงจุ่มร้านปอยงปลอกไลกรุ๊ปเนี่ยปนังจ้ะมาไล่มาอยู่หอยยงหนึ่งมือจะได้ปนังใหญ่เตี้ยเตี้ยกาดยงเรื่องหอดได้จำไปกลายเตี้ยยงเรื่องสมโนไอยงตระการชงอลจำมือเตี้ยจำโซเตี้ยธรรมะแต่ไล่ธรรมะยมสู้ไอ้มันอ่อนดิยังเป็นยมเมืองไงคราวยมจำสู้จำธรรมะบอกสลายไอ้จำเริ่มโปยยมเพราะสลายกุศลเพราะนั่งมาสการเลี้ยงทั้งเตียง